మీకివ్వాల్సిన విలువని, ప్రేమని మీకివ్వకుండా, మీ స్థానంలో వేరే వాళ్ళని ఎక్కువగా ప్రేమించడం, వాళ్ళకెక్కువ విలువివ్వడం చేస్తున్నారా? ఇలాంటి వాళ్ళు మీ ఇంట్లో గాని, ఆఫీస్‌లో, బంధువుల్లో, స్నేహితుల్లో ఖచ్చితంగా ఎవరో ఒకరు ఉండే ఉంటారు కదా! అయితే ఇది వినండి. ఒక చోట పంచదార పలుకులు, అలాగే దాని పక్కనే డైమండ్స్ ఉంటాయి. అయితే చీమలు వచ్చి డైమండ్స్ వైపు చూడను గూడా చూడకుండా, వాటికిష్టమైన పంచదార పలుకుల్ని మోసుకొని వెళ్ళిపోతాయి. దానివల్ల డైమండ్స్ విలువ తగ్గుతుందా? ఒకవేళ డైమండ్స్, అయ్యో! నాకు విలువ లేదే, నేను కూడా పంచదార పలుకుల్లా మారిపోతే బావుండు అని అనుకోవడం కరెక్టేనా? కాదు కదా! సో, మీరు పొందుకోవాల్సిన విలువని, ప్రేమని మీ స్థానంలో వేరే వాళ్ళకిస్తున్నారు. నో ప్రాబ్లమ్. దానివల్ల మీ విలువేమీ తగ్గదు. మీరు బాధపడాల్సిన అవసరం కూడా మీకు లేదు. ఎందుకంటే చీమలకి డైమండ్ వాల్యూ ఎప్పటికీ అర్థం కాదు. మీరు క్రీస్తు రక్తంలో కడగబడిన వజ్రం అనే విషయం మీరెప్పటికీ మర్చిపోకండి. మీరెప్పుడూ డైమండ్‌లా మెరుస్తూనే ఉండాలి. దాని